จักยามใดสิคิดได้เนาะ แต่ละคนเนาะ ภาษาเกิดมาหากินซาวตาย เป็นทุกข์ ได้รับโทษ เป็นทาสของกองการกิเลสตัณหาทั้งหลาย ก็โทษของความปรารถนาสุขนั่นแหละ จักยามใดสิคิดได้เนาะ คนที่บ่มีลูกเมีย หรือคนที่บ่มีผัว หรือป๋าผัว หรือผัวป๋า คือครอบครัวที่มันนั่นนี่แล้วนั่นน่ะ แตกกันแล้ว หรืออิหยังกันแล้วนั่นน่ะ หรืออกหักผิดหวังจากการใช้ชีวิตต่างๆ ถามตัวเอง ถามตัวเองเพื่อหาตัวเอง ได้หรือยังความสุข พอหรือยังสิ่งที่หา เนาะ ภาษาเกิดมาหากินซาวตายซื่อๆ แต่สุดท้าย แม่นคนที่หาได้ แม่นคนที่มี ก็ต้องตายจากสิ่งที่มีเด้ บ่ล่ะ จั่งว่าคำว่าสังโยชน์นี่ แปลว่าเครื่องเหนี่ยว เครื่องรั้ง เครื่องเกาะ เครื่องพัน เครื่องเกี่ยว ห่วง ความอาลัยต่างๆ ล้วนแล้วแต่เป็นเหตุผลกลไกของอวิชชา สังโยชน์ 10 นี่เป็นปัญญาของอวิชชาเด้ สังโยชน์ 10 จักบ่ล่ะ เป็นปัญญาของอวิชชา เป็นปัญญาของตัณหา พวกนี้ จั่งว่าเฮาออกมานี่ บ่แม่นว่าอกหักผิดหวังกับไผ ออกมาบวชนี่ บ่ได้ผิดหวังจากอาชีพและการงาน แต่ว่าเฮาเห็นความทุกข์อันเกิดจากการแสวงหา เห็นความทุกข์อันเกิดจากความปรารถนา แต่สิ่งที่ปรารถนาก็ได้มาเรื่อย ได้มาเรื่อย ที่ว่าบ่สมหวังบ่มีจักอย่าง แต่ว่ามันหันเข้ามาแล้วมันเห็นโทษเด้ เอ้า ยามใดมึงสิพอนี่แหม อยากว่าล่ะ ยามใดสิพอ